హలో అందరికీ వెల్కమ్ బ్యాక్ టు మై ఛానల్ డాట్స్ గెల్విని. ఈ వీడియోలో నేను మీకు చూపించబోతుంది ఏంటో తెలుసా? ఐ గాట్ ఎ పార్సల్. చాలా కలర్ఫుల్గా ఉంది. ఐ రియల్లీ లవ్డ్ ఇట్. దీంట్లో ఏముందో చూద్దాం ఇప్పుడు. సో లేట్ చేయకుండా ఫాస్ట్గానే ఓపెన్ చేస్తాను మీ ముందే. It's a cover. One card. It's a handmade card, gift card. So let me open. యాక్చువల్లీ దిస్ పార్సిల్ ఈజ్ ఫ్రమ్ టీడీ క్రాఫ్ట్స్. అంటే మన కస్టమైజ్డ్ స్టోర్స్ ఉంటాయి కదా, అలానే మన ఇన్స్టాగ్రామ్లో కస్టమైజ్డ్ గిఫ్ట్స్ కానీ కార్డ్స్ కానీ అండ్ వాట్ ఎవర్ ఇట్ మే బీ. సో మీకు ఇష్టమైన వాళ్ళ కోసం కస్టమైజ్ చేసి ఇవ్వడానికి కోసం ది బెస్ట్ ప్లేస్ అనమాట మనం ఆర్డర్ చేసుకోవడానికి. అండ్ ఆర్డర్స్ కూడా చాలా ఫాస్ట్గానే వచ్చేస్తాయి కాబట్టి మీకు ఇష్టం అవుతుంది. సో ఈ కార్డ్ నేను ఓపెన్ చేస్తున్నాను, అసలు ఏముందో చూద్దాం. ఓఫ్, సో ఇట్లా ఫ్లిప్ అవుతుంది 4 సైడ్స్. చూద్దాం. నేను అండ్ తేజ, థ్యాంక్ యూ సో మచ్. అండ్ ఇట్ సైడ్ మా ఫ్యామిలీ, మామ్, డాడ్, అక్క అండ్ నేను ఈ ఫ్లిప్లో. అండ్ ఇట్ సైడ్లో నా ఫ్రెండ్స్, బెస్ట్ ఫర్ ఎవర్, వీళ్ళప్పటికీ నా ఫ్రెండ్స్. శ్రీవల్లి, ఇది వచ్చేసింది. శ్రీవల్లి, నేను, తేజ అండ్ పావని, మేము 4 మెంబర్స్ చాలా బెస్ట్ ఫ్రెండ్స్. అండ్ ఇది నా గ్యాలరీ అన్నట్టు, చిన్నప్పటి నుంచి పెద్దగైన వరకు. సో దీంట్లో ఇంకా ఏవో కార్డ్స్ ఉన్నాయి. నేను తర్వాత మీకు క్లియర్గా చూపిస్తాను ఇది ఓపెన్ చేసి. సో బీ హ్యాపీ అండ్ స్మైల్, బెస్ట్ విషెస్ అండ్ డిఫరెంట్ విష్ కార్డ్స్ ఉన్నాయి దీంట్లో. మ్యారేజ్ గురించి, హ్యాపీ అండ్ స్మైల్. సో థ్యాంక్ యూ సో మచ్ టీడీ క్రాఫ్ట్స్ అండ్ శ్రావ్య, థ్యాంక్ యూ సో మచ్ ఫర్ దిస్ వండర్ఫుల్ కార్డ్. చాలా కలర్ఫుల్గా ఉంది అండ్ దిస్ వాజ్ రియల్లీ సర్ప్రైజింగ్. ఇది నాకు తెలీదు ఇది ఉండిద్ది అని ఈ ప్యాక్లో. సో థ్యాంక్ యూ సో మచ్. అండ్ ఇంకొకటి ఏదో ఉంది ఆ ప్యాక్లో, చూద్దాం. నాకు చాలా నచ్చింది ఇది, నాకు ఇది ప్యాకేజింగ్. ఓఫో, అండ్ ఎ చైన్. ఈ చైన్ మీద వినీ అని నా నేమ్ క్లియర్గానే కనిపిస్తుంది కదా. వావ్, ఇప్పుడు నేను ఫస్ట్ టైం ఈ చైన్ వేసుకోబోతున్నాను. ఎలా ఉండిద్దో చూద్దాం. సరే, ఇట్లా పెట్టి చూద్దాం. వావ్, కొంచెం నెక్కి పెట్టుకున్నా నేమ్ కనిపిస్తుంది, కొంచెం డ్రెస్ మీదకి పెట్టినా నేమ్ కనిపిస్తుంది. అండ్ థ్యాంక్ యూ సో మచ్ టీడీ క్రాఫ్ట్స్ వన్స్ అగైన్ ఫర్ దిస్ బ్యూటిఫుల్ చైన్. క్లియర్గానే ఉందా? అండ్ ఐఎమ్ గోనా షో యూ. సో ఇట్స్ వినీ. మనకి ఏ నేమ్ కావాలంటే ఆ నేమ్ కస్టమైజ్ చేయించుకోవచ్చు. దిస్ వాజ్ రియల్లీ సూపర్. నేను ఇంకొకటి ప్రయోగం చేయొచ్చు అనుకుంటుంది ఏంటంటే, బ్రేస్లెట్ లాగా కూడా దీన్ని మనం చేసుకోవచ్చు. ఇట్లా 2 టైమ్స్ చేతి చుట్టూ పెట్టుకొని. డెఫినెట్లీ బాగుంది వినీ. సో థ్యాంక్ యూ సో మచ్ వన్స్ అగైన్. నేను చిన్న వాటికి ఎగ్జైట్ అవుతున్నందుకు దట్స్ ఓకే. బట్ నాకు చాలా నచ్చింది ఈ నేమ్ అనేది, నేమ్ రావడం. సో ఈ కార్డ్ మీకు మళ్ళీ నేను క్లియర్గా వీడియో చూపిస్తాను క్లియర్గా. సో థ్యాంక్ యూ సో మచ్. అండ్ మీరు ఖచ్చితంగా ఆర్డర్ చేసుకోండి టీడీ క్రాఫ్ట్స్. నేను కింద మీకు ఆ ఇన్స్టాగ్రామ్ అకౌంట్ మీకు ఇస్తాను, మెన్షన్ చేస్తాను. ఖచ్చితంగా ఆర్డర్ చేసుకోండి. అండ్ షీ ఈజ్ వన్ ఆఫ్ మై ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్ శ్రావ్య వన్స్ అగైన్ ఫర్ దిస్ బ్యూటిఫుల్ greeting cards. So yeah,
మీకు కూడా ఆర్డర్ చేసుకోండి ఇన్ దిస్ స్టోర్. And I'm really happy once again. Thank you so much. And don't forget to subscribe my channel, Dad's Girl Winnie. Bye bye.